আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. আশা করি দেশ বিদেশের ভাই বইনাইন অকল যে যেখান থাকি আমারে দেখরা আর ভিডিওটা দেখবা, সব আশা করি ভালা আছইন আর দোয়া করতে ভালা থাকতা। আলহামদুলিল্লাহ, আমিও ভালা আছি। আজকে আপনার লগে একটা জিনিস শেয়ার করতাম চাইরাম, যে জিনিসটা অইলো গিয়া, আমরা ইউকের মাঝে অনেকে আমরা জানি, আমরা খাই, রাবিশটা করি কিতা, বিনর মাঝে আমরা ফালাই দেই কিংবা ডাস্টবিনর মাঝে নিয়া ফালাই, বাট আমরা জানি নি এই রাবিশটা কুয়াই যায়। হ্যাঁ, আমরা দেখি সকালে আইন, বিকালে আইন, আমরার অনেক ভাইয়াইন অকল আইন, আইয়া লরির মাঝে লইন, লইয়া রাবিশটা লইয়া যাইন গি, গিয়া ফালাই দেইন, কিংবা আমরার bed, mattress, tyres, মানে ঘরর যত রাবিশ আছে দুনিয়ার, মানে ই দেশর যত রাবিশ আছে, আমরা দেখি আমরার ভাইয়াইন অকলে আইন, আইয়া লরি দি লইয়া লইয়া যাইন গি, বাট লইয়া গিয়া কুয়াই যাইন। আজকে অউ জিনিসটা আপনারারে দেখাইতাম, আপনারা দেখতা পারবা। আমরা টাওয়ার হ্যামলেটস স্পেশালি রাবিশটা আজকে দেখাইরাম। ইখান থাকি আনিয়া আমরার কয়েক জাগা আছে ফালাইবার, এর ভিতরে আজকে একটা জাগা দেখরাম, ইটা অইলো গি অন্য একটা বারার মাঝে আইনা ইনো ফালানি অয়। ইখানো রাবিশর জাগা, ইখানো সব রাবিশ আইনা ইখানো ফালানি অয়। আর এই রাবিশ করইন কিতা আপনারা দেখতা পাররা, ইখানো আইতে প্রায় যে সময় ট্রাফিক থাকে নিয়ারলি 1 আওয়ার লাগে, ট্রাফিক বেশি থাকলে। আর যে সময় ট্রাফিক থাকে না, 15 টু 20 মিনিটস লাগে টাওয়ার হ্যামলেট থাকি এই জাগাত আইতে। ইখানো I think এই জাগাটা মনে হয় ডেগেনহাম পড়ছে, barking and Dagenham area. আর আলহামদুলিল্লাহ, অউ জিনিসটা আপনারারে বুঝাইতাম চাইরাম, রাবিশ কিন্তু যেছাখানো ফালাই না, স্পেশালি আমরা বাংলাদেশো করি কিতা, যেনো খাইলাম, অনো ইটা মারি ফালাই দিলাম। এই জিনিসটা আমরা কম করি, দেশো ইটা করইন না, আসলে করইন না, ঘরর রাবিশ বিনর মাঝে ফালাইন, রাবিশর জাগাত রাবিশ ফালাইন, রিসাইক্লিংর বিনো রিসাইক্লিং ফালাইন, এর বাদে ফুড ওয়েস্টটা ফুড ওয়েস্টো ফালাইন, মানে যে কোনো জিনিস, ধরুক আপনার সোফা নষ্ট অই গেছে, বেড নষ্ট অই গেছে, আমরা করি কিতা, কাউন্সিলে ফোন করি। আপনারা আমরার আরো একটা ভিডিও দেখছইন, আমরা কিলাখান ফোন করতাম, ফোন করি আনলে তারা আইয়া কালেক্ট করবা। বছরো দুইবার আমরার টাওয়ার হ্যামলেটসো আমি জানি ফ্রি অয়, অন্যান্য কাউন্সিলো জানাম না কিলাখান অয়। সো এই রাবিশটা করইন কিতা, রাবিশটা আনিয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইছইন কিতা, আমরা এই রাবিশটা রিসাইকেল করতাম। সো ইটারে তারা আনিয়া, তারা অউ দিন আপনারারে দেখাইছি মেশিন অকল, আপনারা দেখতা পাররা বড় বড় লরি অকল দেখতা পাররা, এই যে লরি অকল দেখাইছি, ইতা বড় বড় লরি অকল অন্যান্য দেশ থাকি আয়, আইয়া ইখানো রাবিশ করইন কিতা, মেশিনে সেপারেট করইন। মানুষর আত দি অনেক জিনিস সেপারেট করা অয়, মেশিনেও বেশিরভাগ সেপারেট করা অয়। সেপারেট করিয়া এই রাবিশটা বড় বড় লরি যেটা আছে, বড় বড় ট্রাক যেটা আছে, ইটা দি অন্য দেশো লইয়া যাওয়া অয়। দেখইন আপনারা কত বড় বড় ট্রাক, ইটা অন্যান্য দেশো লইয়া যাওয়া অয়, গিয়া বাদে রিসাইকেল করা অয়, আরবার নতুন করি ইটারে বানাইয়া আরবার আমরার গেছেউ আয়। আলহামদুলিল্লাহ, ইটা অয় কিতা অয়, আমরার অনেক সময় আইটেমটা চিপ অয় রিসাইকেল করলে। আর রিসাইকেল যদি করইন না দুনিয়ার মাঝে, কিতা অইবো, ঠিক অইতো না, ইটা প্রবলেম অইবো, কারণ অত রাবিশ কুয়াই ফালাইবা। সো এই আইডিয়া অকল আমরা যদি নিজে, আমরা নিজর ঘরো, যেমন ধরো আমার কাপড় একটা, আমার আর ছোট অই গেছে, ইটার আমি রিসাইকেল করতাম পারমু। কিলাখান করতাম পারমু? যে কোনো চ্যারিটি এক দোকানো দিতাম পারমু, আর নাইলে আমরার দেশো যেন গরিব অকল আছইন, তারারে নিয়া দিতাম পারমু, কারণ এগু ছোট অই গেছে, আমি ফিনতাম পারমু না, বাট ভালা আছে। সো এইরকম অনেক জিনিস আছে, আমরার বেড আছে, টিভি আছে। আমার নেক্সট ডোরো অনেক জিকায়, বুলে, "আপনারা আমার সোফা একটা ফালাই দিতাম, ভালা আছে, ইউজ নিতানি আপনে, তারা নিতা পারবা।" ইগুরেও কয় রিসাইকেল। সো আমরা যে কোনো জিনিস, মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমরারে টিচ করছইন, আমরা ইগুরে রিসাইকেল করতাম, আমরা যেছাখানো অইলে ফালাইতাম না। আর স্পেশালি রাবিশ যেছাখানো আপনারা ফালাইবা না, রাবিশটা ফালাইবার আগে আপনারা অউ জিনিসটা চিন্তা করবা যে না, আমি যেন ইনো রাবিশ ফালাইরাম, আর একজন ডিসেবল মানুষ আইটা যাইবো কিলা, রোড ব্লক কররাম নি, কিংবা আমরা বিন ওভারফ্লো অই গেলে আমরা বারে নিয়া তো রাখরাম নি, না, আমরা একটু ওয়েট করি। আপনার যে কালেকশন ডে আছে, অউ ডের মাঝে তারা অটোমেটিকলি কালেকশন করবা। আর আপনারা দেখতা পারছইন, টায়ার এক জাগাত, অর অন্য পেপার এক জাগাত, টিন এক জাগাত, প্লাস্টিক এক জাগাত, অন্যান্য রাবিশ এক জাগাত। আমরা মনে করি যেন রাবিশ তারা নেইন, নিয়াও ফালাই দেইন না, এই রাবিশটা জাগা মতো নিয়া পৌঁছানি অয়। সো আজকে এর উদ্দেশ্য অইলো গিয়া আপনারারে অউ জিনিসটা দেখাইতাম, যেন আমরা যে কোনো জিনিস যেন ফালাই, even food West আরোকটা জাগাত নেওয়া অয়, food West, garden West, ইটা আরো জাগাত নেওয়া অয়, নিয়া ইটারে আরবার কম্পোস্ট করিয়া ইটারে সার বানানি অয়। এবাদে গাছর ট্রি অকল যেন কাটা অয়, ইটারে কিন্তু নষ্ট করা অয় না, ইটারে ছোট ছোট করি মেশিনে ছোট ছোট করি কাটে, কাটার বাদে ইটার মাঝে ইটার দি আবার কাম করা অয়। এর বাদে আপনারা দেখতা পারছইন অনেক পাখি অকল ইখানো আছে, আলহামদুলিল্লাহ, তারারও খানি কিসমত, যার কিসমত যেখানো আছে আল্লায় রাখছইন, তারাও অনো খাইবো। তো পাখি অকলে আর তারা আলহামদুলিল্লাহ আইয়া খার, খাওয়ার সুযোগ কর। সো আশা করি এই ভিডিওটা দেখাইয়া আপনারারে, অনেক হয়তো আমরা ইউকের মাঝে আছি কয়েক হাজার বছর, কয়েক বছর, কিন্তু আমরা অনেকে আছি এই দেশো, অনেকে জানতাম না হয়তো যে কোন জাগাত অয়। তো আশা করি আপনারা দেখছইন আর জানতা পারছইন। যদি মনে করইন আপনারা এগু থাকি কুনু মানে ফায়দা অইছে, ভালা লাগছে আপনারা, তা আপনারা শেয়ার করবা অবশ্যই, শেয়ার করি অন্যজনরে দেখাইবার সুযোগ করি দিবা, যাতে তারাও জানতা পারইন এই রাবিশটা যেন আমরা খালি ফালাই দিলেও রাবিশটা নষ্ট অই যার না, আমরা জাগা মতো নিয়া এই রাবিশটা আরবার কামো লাগের, আরবার রিসাইকেল করিয়া আরবার আমরা গেছে ব্যাক আর। সো আশা করি আপনারারে বুঝাইতাম পারছি। আর একটু যদি ভালা লাগে কমেন্ট করি জানাইবা, আর যদি কুনু ভুল অয়, রং অয়, প্লিজ আল্লাহর ওয়াস্তে মাফ করি দিবা। অন্য যাইবার আগে আপনারারে সব সময় যে জিনিসটা কই, অখন আবার কইমু, আমরা নিজে সব সময় জানো যে সময়টা আছে, সময়টা আল্লাহর রাস্তাত, আল্লাহর কামো লাগাই, জিকির পড়ি, সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার, সুবহানাল্লাহি বিহামদি, সুবহানাল্লাহিল আযীম, আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রহিম। সো ভালা থাকবা, অন্য সময় অন্য কুনু জাগাত আরবার কুনু লাইভো কিংবা কুনু ভিডিওর মাঝে আপনারার লগে দেখা অইবো। আর যদি দুনিয়াত দেখা অয় না, ডেফিনেটলি ইনশাআল্লাহ আখিরাতো দেখা অইবো। কুন জাগাত দেখা অইবো? জান্নাতুল ফেরদাউস ইনশাআল্লাহ। আর আল্লাহর গেছে দোয়া করি, আল্লাহ যেন সবে আমরারে আরশর ছায়া নিচে জাগা দেইন, আরশর ছায়া নিচে জাগা দেইন, যেখানো আরশর ছায়া নিচে জাগা ছাড়া আর কুনু জাগা থাকতো নায়। অউ জাগা যেন আল্লাহ আপনারে আমারে, আমরা সিলেট টু লন্ডনর সব ভাই বইন অকলরে আল্লাহ জাগা দেইন। ভালা থাকবা, জাযাকাল্লাহু খাইরান। মাতে কথায় ভুল অইলে প্লিজ আল্লাহর ওয়াস্তে মাফ করি দিবা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।